그렇게 높여지는구나. 자, 그리고 또 부산에 양산에 그 내 주변대 돈이라고 그 나무도 만들고 이 기계 만드는 그 분이 있어. 그분이 나이 들어가지고 이 도끼를 못 팬다고 이걸 하나 만들어가 선물을 주고 갔어. 이게 옆으로도 잘리고 밑으로도 잘리고. 아, 보네. 이것보다 저 세워서 하는 게 훨씬 더 힘이 덜 세워서 하는 게 힘이 덜 들었어요. 세워서 뿌리가 안 왔어. 아, 선생님, 이거 안으로 다 넣어요. 이걸 안으로 넣어놔야 돼요. 그래야 이거 안 가죠. 아, 아따 좋네. 이렇게